గత 1 వీక్ నుంచి ప్రతిరోజు వర్షాలు పడుతున్నాయి. 1 వీక్ ఏంటి 10 డేస్ నుంచి వర్షాలు పడుతున్నాయి. సో మధ్యాహ్నం అయితే చాలు ప్రతిరోజు వర్షమే. మధ్యాహ్నం ఒకవేళ మిస్ అయినా కూడా నైట్ ప్రతిరోజు వర్షం పడుతుంది. మన చుట్టుపక్కల యాక్చువల్గా కెమికల్ ఫార్మర్స్కిను న్యాచురల్ ఫార్మర్స్కి ఎంత తేడా ఉంటుందంటే, మా దగ్గరలో ఉన్న కెమికల్ ఫార్మర్స్ అందరూ కూడా వాళ్ళకి ఒక 5-6 అవర్స్ వర్షం లేకపోతే హ్యాపీగా వాళ్ళ పని జరిగిపోద్ది. అంటే పంట కొయ్యడం కావచ్చు, దాన్ని మూటలకి ఎత్తడం కావచ్చు, తర్వాత దాన్ని లారీకి వేసేయడం కావచ్చు. సో ఒకసారి లారీకి వేస్తే వాళ్ళ రెస్పాన్సిబిలిటీ అయిపోయినట్టే. సో వాళ్ళ డబ్బులు వాళ్ళకి పక్కాగా వస్తుంది. అదే మన న్యాచురల్ ఫార్మర్స్కి అనుకోండి, ఇది కూడా నా వెనకాల ఉండేది ఇంకా కోతకి సిద్ధంగా ఉన్న వరి అనమాట ఇది. అయితే ఇంకా మనకు ఒక 5-6 డేస్ పట్టేట్టుంది. అయితే ఇప్పుడు మనలాంటి వాళ్ళ పరిస్థితి ఏంటంటే, మనకు ఒక 5-6 అవర్స్ వర్షం లేకపోతే కుదరదు. మనకి అట్లీస్ట్ ఒక 3-4 డేస్ అన్నా వర్షం లేకుండా ఉండాలి. సో మనకేమో ఇంకా ఒక 2-3 వీక్స్ చెప్తా ఉన్నారు వర్షాలు. సో ఇప్పుడు ఏంటంటే, మనం ఒకసారి కోసామనుకోండి, కోసాక అంటే మొత్తం హార్వెస్ట్ చేసినాక వడ్లన్నీ ఎత్తి కుప్పదోయాలి. తోసి దాన్ని మళ్ళీ మొత్తం పరిచి ఎండబెట్టి అట్లా పూర్తిగా ఎండబెట్టాలంటే మినిమం ఒక 2 డేస్ 3 డేస్ అయినా పడుతుంది మినిమం, బాగా ఎండగాస్తే. సో ఇప్పుడున్న ఈ మబ్బుల కాలంలో మనం ఇప్పుడు ఎండబెట్టాలంటే ఎంతసేపు పడుతుందో తెలియదు. సో సడన్గా మబ్బులు వేసుకుంటాయి. మబ్బులు అక్కడ చూసి ఇక్కడ మనం పరిగెత్తుకుంటూ వచ్చి వాటిని మళ్ళీ కుప్పదోయాలి. కుప్పదోసి కప్పి పెట్టాలి, తడవకూడదు. తడిస్తే మొలకొస్తే దేనికి పనికిరాదు. సో ఇవన్నీ ఇప్పుడు న్యాచురల్ ఫార్మర్స్ ఫేస్ చేసే కష్టాలు. సో ఒకప్పట్లో ఇట్లాంటి ప్రాబ్లమ్స్ కెమికల్ ఫార్మర్స్ కూడా ఫేస్ చేశారు. ఇప్పుడు వాళ్ళకి డ్రైయర్స్ అవన్నీ వచ్చేసాయి కాబట్టి ఈ రైస్ మిల్స్ వీళ్ళు కొద్దిగా బిజినెస్ చేసే వాళ్ళంతా వచ్చి పొలం దగ్గరే కొనుక్కొని వెళ్ళిపోతున్నారు. సో వాళ్ళకి ఒక 5-6 అవర్స్ వర్షం లేకుండా ఉంటే సరిపోద్ది. కానీ మనకి ఆల్మోస్ట్ అట్లీస్ట్ ఒక 4 డేస్ అన్నా మనకి వర్షం రాకుండా ఉండాలి. సో మధ్యలో వర్షం రావడం పోవడం ఆన్ అండ్ ఆఫ్ ఉంటే ఇంకా నరకం కనిపిస్తుంది. సో దీనికంతా కూలీలు ఖర్చు, ఇది ఒక పెద్ద సినిమా. ఇప్పుడు నేను చెప్పింది జస్ట్ మచ్చుకు ఒక సమస్య మాత్రమే. ఇట్లాంటి సమస్యలు చాలా ఉన్నాయి మనం ఫేస్ చేసేది. ఇంకొక ఎగ్జాంపుల్ దీంట్లోనే. సో ఆ 3 డేస్ 4 డేస్ ఎండబెట్టినాక దాన్ని అమ్మేయడం కాదు మనం చేసేది. దీని తర్వాత ఏం చేస్తామంటే, మళ్ళీ దాన్ని స్టోర్ చేస్తాం. అంటే మినిమం 6 months స్టోర్ చేస్తాము. అప్పటి నుంచి స్టార్ట్ చేస్తే ఇప్పుడు మన దగ్గర ఎగ్జాంపుల్ చెప్తున్నా, 6 monthsకి అమ్మాలనుకుంటాం కానీ అది 1 year కూడా అయిపోతూ ఉంటుంది. ఇప్పుడు మా దగ్గర మోర్ దాన్ 1 year ఓల్డ్ రైస్ కూడా ఉన్నాయి, వడ్లు ఉన్నాయి. సో నేనేమంటానంటే, మినిమం 6 months అనుకుందాం. 6 months ఇప్పుడు ఈ కాలంలో ఎవరైతే పెడుతున్నారో, సో అది న్యాచురల్ ఫార్మర్స్ ఎత్తి పెడతారు. ఇదంతా ఎందుకోసం చేస్తున్నాను ఆయన అంటే, మా కోసం కాదు, మనందరి కోసం. సో ఈ విషయాన్ని మీరు అందరూ గుర్తుంచుకోవాలి. ఓకేనా? గోసహజ అంటే మా కోసం చేసేది కాదు, మనందరి కోసం చేసేది. ఓకే, ఉంటా.